10。20。30。40。14。24。52。62。72。82。8-2。92。39。03。10-3。11-3。12-3。4-12。13-4。他很厉害。还好。5-13。14-5。15-5。16-5。17-5。
17比5。6比17。18比6。19比6。20比6。21比6结束。